hear where this phone came from. Imazangay dyan doa dya kamukwa si kamasan jelon. Isaceqali qivu doa dya kay. Sa tutua ka daw an madya kituruan, mabanay dya kukinachinglayan doa kinakadaban. 现在进行的是第3单元，轻松说族语，我喜欢的天气。Pulalo yan, an maso kinachinglayan doa kinakadaban. 我喜欢雨天。Jinglay aan doa kamujal. 将来要大个木架， Aku azua, 为什么？因为下雨的时候，我可以在家里睡觉。Oh, ayatano kamujal, makaya aan na takad ichumak. 哎呀，大努个木架，马该亚大个一九马。 No makadaw an maso kudain. 如果晴天你会做什么呢？如果天气好的时候，我会去骑 U bike。 No makadaw bike aan na pajidin siya. No 马嘎刀外嘎把机顶下，而且我骑脚踏车的时候会戴上我的太阳眼镜哦，哎，一位大明星哦。哇，太阳眼镜？你是说 sunglass？ 喂，ano masua sunglass？ 买了一件qivu大太阳眼镜。戴太阳眼镜呢要买用哦，所以太阳眼镜叫做改用改流眼。戴太阳眼镜的话，买用个买流眼。你戴上太阳眼镜，看起来像大明星哦。那买用说，少看来嘛都还有。买呀都还有那呀大明星，你不按哪该？哦，所以我戴上太阳眼镜，看起来像大明星，是不是可以说 no 个买流眼嘛都还有？喂，节目的最后提醒空中的阿里亚们，下雨的时候记得带雨伞。No kamujal mayamarin ma masilinay。晴天的时候记得戴太阳眼镜哦。No makadaw may lungan ichen yo。哇，不了yan，拜pas malavu到时给你早晚都抓到到比奈湾南。我喜欢雨天。将来要大个木架。因为下雨的时候，我可以在家睡觉。哎呀，多努个木架，马该亚大个一九马。天气好的时候，我会骑 U bike。去兜风。往啊的。努马嘎道，外加把机顶下。戴上太阳眼镜，看起来像个大明星。努个买流眼嘛都还有。下雨的时候记得带伞。努个木架嘛是另外一件。晴天的时候记得戴太阳眼镜哦。努马嘎道个买流眼一件哟。晒古笋哟。拜不了榴莲，我买榴莲那时候给你咋惯的，被奶湾南。我喜欢雨天。将来要大个木架，哎呀大努个木架，马该呀大个一九马，努马嘎道，外加跟把金底下，努个买流眼嘛都还有，努个木架，嘛心里那一件，努马嘎道，个买流眼一件哟。晒古笋哟，给你一个原住民的掌声。Nuna pai wan tin ada, puri chapa puri DJ. Nuna pai wan